밥 먹다가 자꾸 사레가 들리고 기침이 나오시나요? 음식물이 기도로 넘어가는 것은 위험해요. 50초 안에 흡인을 예방하는 꿀팁 3가지 지금 알려드릴게요. 첫째, 식사 전후 목소리 내기. 식사 전에 소리를 내거나 목을 가다듬어 주세요. 목 근육이 풀리고 침샘이 자극되어 안전하게 식사를 시작할 수 있습니다. 둘째, 톡톡 친 음식 피하기. 부드럽고 끈적한 음식에 떡, 찹쌀밥은 기도로 넘어갈 위험이 커요. 잘게 썰거나 숟가락으로 눌러도 모양이 유지되는 음식을 드세요. 셋째, 식사 중에는 말하지 않기. 식사 중에 이야기하면 음식물이 기도로 잘못 넘어갈 위험이 매우 높아집니다. 대화는 식사가 끝난 후 나누는 습관을 들이세요. 이 3가지 습관으로 음식물 흡인을 예방하고 안전하고 즐거운 식사 시간을 지키세요.